일단 꼬리 떼라. 거기 요거 꼬리 아니 꼬리를 떼. 이만큼 줘봐. 떼고 거기서 밀어 넣어. 끝에서부터. 그렇지. 살살살살 돌려가면서 동그랗게. 그렇지. 오. 그럼 너무 티 나왔잖아. 안 그러면 약하잖아 그게. 요걸 밀어 동그랗게 밀어놔야지. 다시 살살살 해봐. 동그랗게. 둥글게. 그렇지. 오, 잘한다. 그렇지. 됐어. 너무 약한데. 좀 더 밀어놔, 이쪽에. 끄트머리. 그렇지. 됐어. 그래, 한번 해봐. 이거 해야 될 것 같은데. 가만 있어봐, 그러면.